음악 번화 놀이는 남사당 놀이 종목 중 하나인데요. 둥근 챗바퀴를 여러 가지 도구를 활용해서 돌리며 제주를 부리는 놀이입니다. 음악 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 이 시각 세계였습니다. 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 이 시각 세계, 이 시각 세계, 이 시각 세계였습니다. 이 시각 세계, 세계였습니다. 이 시각 세계, 세계였습니다. 이 시각 세계, 세계였습니다. 이 시각 세계, 이 시각 세계, 세계였습니다.